పుదీనా ఆకులను గ్లాసుడు నీళ్లలో మరిగించి ఆ కషాయాన్ని సేవిస్తే జ్వరం తగ్గిపోవడమే కాకుండా కామెర్లు, ఛాతీ మంట, కడుపులో మాంత, మూత్ర సంబంధ వ్యాధులు తగ్గిపోతాయి. గర్భిణీ స్థాయిలో పుదీనా రసంలో చెంచాడు నిమ్మరసం, చెంచాడు తేనె కలిపి చేతిలో వేసుకుని సేవిస్తూ ఉంటే వాంతులు, ఎసిడిటీ లాంటి వికారాలు తగ్గుతాయి. అలాగే నిద్రలేమికి, మానసిక ఒత్తిడికి, నోటి వ్యాధులకు కొన్ని పుదీనా ఆకులు గ్లాసుడు వేడి నీటిలో వేసి మూతపెట్టి అర్ధగంట తాగితే చాలా ఉపశమనం కలుగజేస్తుంది. అంతేకాకుండా మంచి నిద్ర పడుతుంది. ఊపిరితిత్తుల ఆరోగ్యానికి, శ్వాసనాళాలు, గొంతు, ముక్కు సంబంధిత సమస్యలు తగ్గడానికి పుదీనా ఎంతగానో ఉపయోగపడుతుంది. శ్వాసకోశ మార్గాలతో పాటు దగ్గు వల్ల వచ్చే సమస్యల నుంచి కూడా పుదీనా ఉపశమనం కలిగిస్తుంది. ఇంట్లో పుదీనా వాటర్ను తయారు చేసుకోవడం వల్ల మంచి ఫలితాలుంటాయని వైద్య నిపుణులు చెబుతున్నారు. ఒక గ్లాస్ నీటిలో కొన్ని పుదీనా ఆకులు వేసి రాత్రంతా ఉంచాలి. ఉదయాన్నే ఆ నీటిలో నిమ్మరసం కలిపి తాగితే మంచి ఆరోగ్య ఫలితాలు ఉంటాయి.